안녕하세요, 오늘은 안녕하세요 안녕하세요 오도독 참기름 오도독 오도독 맛있게 먹으러 가고 싶었어요 치즈가 정말 맛있었어요 진짜로 베리와 함께 먹으면 너무 맛있게 보이네요 치즈가 더 맛있을때 치즈가 더 맛있게 먹어서 치즈가 더 맛있을때 치즈가 더 맛있었어요 치즈가 더 맛있을때 치즈가 더 맛있었어요 치즈가 더 맛있었어요 아 초콜릿 맛은 더 맛있네요 아삭한 맛은 소스로 만들어진다 아삭한 맛은 더 맛있네요 너무 맛있어져요 여러분은 바삭한 맛이에요 바삭한 맛 바삭한 맛 바삭한 맛 바삭한 맛 바삭한 맛 바삭한 맛 바삭바삭 너무 맛있어요 치즈소스 랍스터 소스 랍스터 랍스터 마요네즈 매콤해요 소금 치즈가 제일 맛있어요 치즈가 엄청 좋아요 치즈가 제일 좋았어요 치즈가 더 맛있어요 치즈가 더 맛있었어요 치즈가 더 맛있었어요 히히히히히히히히히힣 머리도 잘 어울려요 진한 맛은 달콤하고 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 달콤해요 처음 먹어보니까 초콜릿 찹쌀떡 오돌뼈 오돌뼈 계란 벌써 맛있네요 정말 맛있어! 너무 맛있어서 고소해요 퍽퍽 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 퍽퍽퍽 퍽퍽퍽 퍽퍽 퍽퍽 너무 맛있어 아삭아삭 바삭바삭 크림치즈 바삭하고 바삭하고 짭조름하고 짭조름해요 바삭바삭 매콤하고 짭짤하고 짭짤하고 짭짤해요 마카롱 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 바삭바삭 바삭바삭 상징어엘 바삭바삭 퍽퍽퍽퍽퍽 마요네즈 보컴 봉 JESSICA 0.6 초콜릿이 참기름이 너무 좋아요 초콜릿이 너무 맛있어요 초콜릿이에요 초콜릿은 달달하고 달달한 맛이에요 초콜릿이 참기름이 너무 좋아요 오돌뼈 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 초콜릿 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 바삭바삭 감사합니다.